แต่งเพราะว่าให้ผีในวัด บ่ได้คิดว่าเป็นหมู่เดียวกันนะจ๊ะ สวัสดีจ้า หมอนสีชาแนลจ้า วันหยุดของหมอน แล้วก็แฟนก็หยุด เฮาก็เลยนัดหมู่เนาะจ้า ออกไปเที่ยวทาวน์กัน ไปดื่ม เพราะว่าแฟนเขาบ่ได้ออกดื่มประมาณปีครึ่งแล้วนะจ๊ะ ด้วยสถานการณ์บ้านเมืองบ่ปกติ นัดกันไว้บ่ายโมง เดี๋ยวหมอนสิมาแต่งหน้าแต่งตานะจ๊ะ แบบโทรมมาก ตื่นขึ้นมามื้อนี้พี่น้อง ตาบวม ตาเป็นตุ่มจ้ะ ตุ่มตรงนี้ แล้วก็ตรงนี้ แล้วก็ตรงนี้ แล้วก็ตรงนี้จ้ะ หมอนคิดว่าเป็นนำ เพราะว่าหมอนเล่นโทรศัพท์หลายเนาะจ้ะ กลับมาฮอดบ้านเลิกงานมาก็เช็คยูทูบเนาะจ้ะ จน 4 ทุ่ม 5 ทุ่ม บางมื้อก็ 6 ทุ่ม ตี 1 ตาก็เลยบวมเลย บวมพร้อมจ้ะ แล้วก็เป็นตุ่ม จั่งใดก็ระวังกันแหน่เด้อจ้ะ หมอนก็ทั้งเฮ็ดงานเนาะจ้ะ แล้วก็เฮ็ดยูทูบไปพร้อม คันบ่เฮ็ดงานเนาะจ้ะ ภาระก็หลาย ซ่อยทางบ้านเนาะจ้ะ อยู่ทางนี้บ่ปานใด แต่ว่าส่วนมากก็สิเอาไว้ซ่อยทางบ้านเนาะจ้ะ พี่สาวที่ป่วย แล้วก็คนที่เดือดร้อนจริงๆ หมอนก็ขอขอบคุณเพื่อนๆ ที่เข้ามากดไลค์กดติดตามให้หมอนเด้อจ้ะ หมอนก็กำลังทยอยไปหาเด้อจ้ะ จั่งใดก็ถ่ากันแหน่เด้อ เดี๋ยวหมอนสิมาเริ่มแต่งหน้าเลยเนาะจ้ะ เริ่มเขียนคิ้ว ตอนนี้เฮาก็เขียนคิ้วแล้วแล้วนะจ๊ะ ทาปาก ทาตา แต่ว่าเจ็บตามื้อนี้น่ะ เอฟเฟกต์จากการเล่นยูทูบ หมอนแต่งหน้าบ่เก่งเด้อจ้ะ พอรู้แต่ว่าเขียนคิ้ว ก็คือเขียนคิ้วซื่อๆ แต่งหน้า ทาลิป ทาปาก ทาแก้ม มันซื่อธรรมดาเด้อจ้ะ บ่แม่นว่าแต่งบ่เก่งคือเขาเด้อจ้ะ พอไปวัดไปวาได้อะ แต่งเพราะว่าให้ผีในวัด บ่ได้คิดว่าเป็นหมู่เดียวกันนะจ๊ะ เย้ เราก็แต่งหน้าเสร็จแล้ว วันนี้ก็จะสไตล์นี้นะคะ เดี๋ยวเรามาเลือกตุ้มหูกันนะจ๊ะ ระหว่างตุ้มหูโบว์ แล้วก็ตุ้มหูดาวเนาะจ๊ะ เอาอันใดดี เดี๋ยวหมอนลองก่อนเด้อจ้ะว่าใส่อันใดดี ข้างนี้ดาว ข้างนี้โบว์ งามคนละแบบเนาะจ้ะ งามคนละแบบ ใส่แบบทั้งสองแบบเนี่ย ใส่เป็นหยัง ข้างนี้ใส่โบว์ ข้างนี้ใส่ดาว สิบ่ สิบ่ หมอนเอารูปโบว์ดีกว่าเนาะ เดี๋ยวรูปดาวเอาไว้ใส่โอกาสหน้า มื้อนี้ใส่รูปโบว์ดีกว่าเนาะ ตอนนี้เฮาก็แต่งตัวเสร็จแล้วเนาะจ้ะ เดี๋ยวเฮาสิมาฉีดน้ำหอมกัน น้ำหอมตัวที่หมอนใส่ตัวนี้เด้อจ้ะ หอม หอม หอมแบบกลิ่นละมุนน่ะ มันบ่ได้กลิ่นฉุนเกินไปนะจ๊ะ บ่รู้ว่าเห็นกันบ่ หมอนใส่ของตัวนี้มา 6 ปีแล้วนะจ๊ะ แต่ว่าหมอนก็มีน้ำหอมตัวอื่นนะจ๊ะ หลายๆ ช้อย แต่ว่าตัวที่ใส่ประจำ ตัวหลักก็คือตัวนี้นะจ๊ะ แต่อันนี้มันใกล้สิเบิดแล้วนะจ๊ะพี่น้อง แต่ว่าหมอนมีขวดใหม่นะจ๊ะ แฟนเพิ่นซื้อสำรองมาไว้ให้ กล่องเขาก็สิเป็นลักษณะแบบนี้เด้อจ้ะ เขาก็จะมีแบบนี้ข้างใน ข้างในก็สิเป็นประมาณนี้เด้อจ้ะ ตอนนี้หมอนก็เรียบร้อยทุกอย่างเนาะจ้ะ รอแค่เวลาออกแค่นั้นเนาะจ้ะ รอแค่แฟนเพิ่นแต่งตัวเสร็จ เดี๋ยวหมอนจะเก็บรูปกับบรรยากาศตอนที่หมอนออกไปนั่งดื่มกับหมู่มาให้เบิ่งเด้อจ้ะ เดี๋ยวเจอกันอีกรอบเด้อจ้า I keep getting you on my phone. You subscribe for me already. Yeah, well, it's because somebody subscribed for me. Cheers, mate. Good job, Gino. I like this one. This one smell nice. ขอบคุณทุกๆ กำลังใจ